자비 아래. 안녕하세요. 밤이 깊었네요. 오늘 하루도 고생 많으셨죠? 편안하게 쉬면서 오늘 밤 따뜻한 옛날 이야기를 들어보세요. 옛날 옛적에 어느 한 낡은 기와집이 매서운 겨울바람을 맞으며 간신히 서 있는 한양의 외진 골목이 있었답니다. 자비 아래 조용히 엎드려 있었습니다. 과거에는 제법 이름을 날리던 양반 가문이었으나 이제는 기둥마저 기울어가는 쓸쓸한 곳이었지요. 그곳에는 일찍 어머니를 여의고 묵묵히 집안일을 도맡아 하는 착하고 참을성 많은 수진이라는 아가씨가 살고 있었습니다. 자비 아래. 수진의 뺨에는 어릴 적 화로에 대어 생긴 커다란 흉터가 하나 있었는데 사람들은 그 흉터 때문에 수진을 피하고 수군거리기 일쑤였습니다. 자비 아래. 수진의 아버지는 아내가 세상을 떠나자 곧 조씨성을 가진 새로운 부인을 집으로 들이게 되었습니다. 겉보기에 조씨 부인은 부드러운 미소를 지으며 온화한 척했지만 그녀의 마음속에는 탐욕과 이기심이 가득 차 있었지요. 자비다. 부인은 전 남편 사이에서 낳은 딸 화영을 데리고 왔는데 화영은 얼굴은 눈부시게 아름다웠으나 성품은 어머니를 닮아 교만하고 시기심이 무척 강했습니다. 자비 아래. 새어머니와 의붓동생이 들어온 그날부터 수진의 고단하고 서러운 삶이 본격적으로 시작되었고 차가운 눈초리가 항상 수진의 등 뒤를 지독하게 따라다녔습니다. 자비 아래 조용히 엎드려 있었습니다. 살을 에이는 듯한 조피 지피 오렁을 밤이면 지피 부인과 화영은 뜨끈뜨끈하게 서 배불리 먹고 편안하게 잠을 잤습니다. 반면 수드는 비좁고 어두운 헛간 같은 밤항에서 지내야만 했지요. 얼음장처럼 차가운 바닥에 얇은 집단 하나만 깔고 앉은 수진의 곁에는 오직 좀 희미하게 흔들리는 작은 호롱불 하나만이 꽁꽁 얼어붙은 방 안의 공기를 힘겹게 비추고 있을 뿐이었습니다. 자비 아래 조용히 엎드려 있었습니다. 그 춥고 어두운 방에서 수진은 밤이 깊도록 날근했습니다. 쉴 새 없이 옷감을 짜야만 했습니다. 수진의 깊고 오랜 요른 배틀 소리만이 깊고 오랜 외로움을 달래주는 유일한 벗이었습니다. 혹한의 추위에 곱던 손은 이내 붉게 얼은 피가 배어나왔지만 조씨 부인은 조금의 자비도 없이 더 많은 비단되어 나왔지만 날마다 모진 매질과 험한 구박을 멈추지 않고 쏟아냈습니다. 자비 아래 조용히 엎드려 있었습니다. 하지만 수진은 단 한 번도 자신의 뱉는 법이 없었습니다. 그녀의 가슴 속에는 그 어떤 시련 앞에서도 쉽게 꺾이지 않는 강인한 인내심과 맑고 따뜻한 심성이 아주 깊게 뿌리내리고 있었기 때문입니다. 서러운 눈물이 뺨을 타고 흘러내려 낡은 저고리 기슬을 차갑게 적실 때면 수진은 흉터난 자신의 얼굴을 쓸어내리며 언젠가는 이 추운 겨울이 무사히 지나고 반드시 따뜻한 봄날이 찾아올 것이라고 굳게 믿었습니다. 자비 아래 조용히 엎드려 있었습니다. 세월이 속절없이 흘러 어느덧 수진과 꽃다운 나이가 되었습니다. 조씨 부인은 자신의 친딸인 화영을 집안에 남은 마지막 젠집안에 시집 보내기 위해 산한처 재물과 폐물들을 모조리 긁어모았습니다. 그녀는 그 귀한 재물들을 솜씨 좋은 매파에게 듬뿍 뇌물로 안겨주며 화영의 혼처로는 명문가 자재만을 찾아달라고 아주 신신당부를 하며 은밀한 거래를 마쳤습니다. 자비 아래 매파의 교묘한 이빠른 소리와 막대한 뇌물 덕분에 화영은 항구에서 비단과 인삼 무역을 하며 벼락부자로 크게 명성을 떨치고 있던 최씨 가문 장남과 혼인을 맺게 되었습니다. 자비 아래 최씨 집안은 비록 양반의 뼈대 있는 가문은 아니었으나 금은보화가 창고에 산더미처럼 쌓여있어 한양 제일의 부자로 소문난 곳이었습니다. 자비 아래 조씨 부인은 자신의 딸이 평생토록 비단옷을 입고 호의호식하며 떵떵거리며 살게 되었다며 세상을 다 가진 듯 기뻐하며 매일같이 한바구음을 지었습니다. 자비 아래 조용히 엎드려 있었습니다. 반면 눈에 가시 갔던 수진의 혼처를 찾는 조씨 부인의 태도는 너무나도 차갑고 잔인하기 과장해서 험담하며 그저 밥술이나 축내지 않도록 아무렇게나 가장은 가난하고 치워버리라고 볼차게 명령했습니다. 당장 치워버리라고 매몰차게 명령했습니다. 결국 수진은 부모를 모두 잃고 깊은 산골짜기 외딴 곳에서 찢어지 가난하게 늙은 고아 선비에게 아주 억지로 시집을 가게 되었습니다. 가로섬 자비 아래 조용히 엎드려 있었습니다. 마침내 두 자매의 운명이 극명하게 갈리는 홀레 날의 밝은 아침 해가 화려하게 장식되고 오색 찬란한 보석들이 눈부시게 빛나는 웅장하고 거대한 꽃가마였습니다. 건장한 가마꾼 8명이 위풍당당하게 가마를 짊어지고 나설 때마다 동네 사람들은 그 압도적인 화려함에 입을 다물지 못했고 조씨 부인은 사람들의 부러움 가득한 시선을 한 몸에 듬뿍 받으며 거만하게 턱을 치켜들고 크게 웃었습니다. 자비 아래 조용히 엎드려 있었습니다. 마당 구석에는 수진을 위한 낡고 초라한 대나무 가마 하나가 쓸쓸하게 놓여 있었습니다.
칠이 다 제대로 막아주지 못할 앙상한 가마 앞에는 굽은 허리에 금방이라도 쓰러질 듯 힘없는 모라시며 초라하게 서 있었습니다. 힘은 늙은 가마꾼 2명만이 걷습니다. 수지는 자신이 직접 밤을 새워 지은 소박한 무명치마를 입고 낡은 가마 쪽으로 조용히 걸어갔습니다. 자비 아래 가마에 오르려는 수진의 등 뒤로 조씨 부인의 얼음장같이 차갑고 조롱 섞인 날카로운 목소리가 매섭게 날아들었습니다. 자비 아래 조용히 엎드려 있었습니다. 평생 남몰래 배틀 앞에만 앉아있던 못생긴 얼굴에 흉터까지 있는 주제에 감히 어딜 가서 양반 행세를 하려 들지 마라. 흙으로 빚은 보잘것없는 뚝배기에는 마땅히 거칠고 투박한 흙뚜껑만이 어울리는 법이니라. 자비 아래 저같이 불길하고 재순도 없는 계집에겐 스축축하고 어두운 쥐구멍이 아주 제격이니 그곳에서 평생토록 세상 밖으로 나오지 말고 죽은 듯이 쥐 죽은 듯 처박혀 살아라. 자비 아래 조용히 엎드려 있었습니다. 그 지독한 저주런 대꾸도 하지 않고 조용히 거칠고 낡은 대나무 가마 안으로 몸을 숨겼습니다. 가마 안에서 수지는 멍하니 창밖을 스쳐가는 차가운 겨울 풍경을 바라보며 참아 맑은 눈물을 수치 없이 뚝뚝 흘렸습니다. 화영의 왁자지껄하고 화려한 행렬은 번화한 한양의 넓은 큰 길로 향했고 수진의 외로운 가마는 칼바람이 몰아치는 아주 험한 산길로 서서히 접어들었습니다. 자비 아래 조용히 엎드려 있었습니다. 수진을 태운 대나무 가마는 울퉁불퉁하고 좁은 흙길을 요동을 쳤고 뼈를 깎는 듯한 매서운 산바람이 가마 틈새로 무자비하게 밀려 들어왔습니다. 늙고 지친 두 가마꾼의 거칠고 가쁜 숨소리만이 고요하고 적막한 겨울산의 무거운 침묵을 간신히 깨뜨리고 있었습니다. 수진은 꽁꽁 얼어붙은 두 손을 가슴에 모은 채 돌아가신 친어머니의 다섯고를 조용히 떠올리며 스스로 이 가혹한 추위와 두려움을 묵묵히 견뎌내려 애를 썼습니다. 자비 아래 조용히 엎드려 있었던 시절, 이 낡은 기와집의 마당에는 언제나 따뜻한 웃음꽃이 피어났고 부엌에서는 구수한 된장찌개 냄새가 끊이지 않았던 행복한 기억이 수진의 머릿속을 스쳐 지나갔습니다. 자비 아래 조용히 엎드려 있었습니다. 하지명 닿을 수 없는 신기루처럼 아주 멀리 사라져버렸고 그녀에게 남은 것은 오직 모진 구박의 흉터와 앞으로 다가올 알 수 없는 척박한 미래뿐이었습니다. 자비다. 눈송이가 하나둘씩 떨어지기 시작하며 좁은 산길은 점점 더 험난하고 차갑게 얼어붙어 갔습니다. 자비 아래 조용히 엎드려 있었습니다. 고지어 굵은 눈처럼 어두운 잿빛으로 변해갔고 차가운 대지를 하얗게 뒤덮기 시작하면서 산길은 걷기조차 힘들 정도로 미끄러워졌습니다. 대나무 가마의 지붕 위로 눈이 무겁게 쌓일수록 자비 아래 늙은 가마꾼들의 발걸음은 더욱 느려졌고 가마의 삐걱거리는 신음소리는 마치 수진의 억눌린 슬픔을 대변하는 듯 애처롭게 메아리쳤습니다. 자비 아래 조용히 엎드려 있었음도 수진은 오직 자신이 짊어져야 할 서글픈 운명을 원망 없이 조용히 받아들일 뿐이었습니다. 자비 아래 조용히 엎드려 있었습니다. 같은 시각 화영이 타고 가는 한 꽃가마 안에는 따뜻한 최고급 화로가 놓여있어 바깥의 매서운 추위는 전혀 느낄 수조차 없는 무척 아늑한 세상이었습니다. 비단, 쿠셔한 부와 끝없는 사치를 상상하며 얼굴 가득 교만한 미소를 띠고 있었지요. 화영의 머리에 꽂힌 화려한 금비녀가 흔들릴 때마다 영롱한 빛을 발했고 호위하는 하인들의 우렁찬 발걸음 소리는 권세의 위엄을 사방에 크게 자랑하고 있었습니다. 자비 아래 조용히 엎드려 있었습니다. 그러나 화영이나 조씨 가무녀작거리에 은밀하게 떠돌고 있는 어둡고 끔찍한 소문들의 진짜 진실을 전혀 알지 못하고 있었습니다. 겉보기에는 화려한 비단 장사를 하는 상단이었지만 자비 아래 그 집안의 사람들은 목적을 위해서라면 물불을 가리지 않는 잔혹하고 탐욕스러운 피를 가진 자들이었기 때문입니다. 자비 아래 조용히 엎드려 있었습니다. 그들은 가난한 이웃들의 고열을 무자비하게 짜내고 어금물의 눈물을 잔인하게 짓밟으며 지금의 거대한 금자탑을 높이 쌓아 올린 매우 위험한 가문이었습니다. 자비 아래 조용히 엎드려 있었습니다. 조씨 부인은 그저 화영이 시댁에 산 혼수품과 번쩍이는 금괴 상자들에 완전히 눈이 멀어 그 화려함 뒤에 숨겨진 깊고 짙은 어둠의 그림자를 전혀 보지 못했습니다. 자비 아래 조용히 업대한 혼사를 통해다 자신 또한 한양에서 제일 가는 부귀영화를 화영의 곁에서 마음껏 누릴 수 있을 것이라는 헛된 망상과 터무니없는 욕망에 아주 깊이 사로잡혀 있었습니다. 자비 아래 남의 눈에 피눈물을 흘리게 한 자는 반드시 자신의 눈에서도 피를 흘리게 된다는 옛 성현의 가르침을 까맣게 잊은 채 말입니다. 자비 아래 수진을 태운 초라한 가마는 몇 날 며칠을 거센 눈보라와 힘겹게 싸우며 험준한 산맥을 넘고 깊은 골짜기를 지나 마침내 아주 작은 산골 마을 어귀에 힘겹게 도착했습니다. 자비 아래 인적조차 드문 그 외진 마을은 앙상한 겨울나무들 사이 썰어져가는 드문드문 엎드려 있는 세상과 완전히 단절된 듯한 삭막하고
쓸쓸한 풍경을 묵묵히 품고 있었습니다. 자비 아래 매서운 산풍이 불 때마다 낡은 이영을 엮어얹은 초가지붕이 금방이라도 날아갈 듯 위태롭게 흔들거리고 있었습니다. 자비 알다. 가마꾼들은 마을에서도 가장 깊숙하고 후미진 산기쫌에 위태롭게 자름다 쓰러져가는 낡은 초가집 앞에서 마침내 거칠고 지친 무거운 발걸음을 멈추어 섰습니다. 자비 아래 조용히 엎드려 있었습니다. 민망한 엉성한 돌담 너머로는 마른 잡초가 무성하게 자라나 눈에 덮여 있었고 삐딱하게 기울어진 살인문은 바람이 불 때마다 구슬픈 비명을 지르며 요란하게 덜컹거렸습니다. 자비이다. 이곳이 바로 앞으로 수진이 뼈를 묻고 평생을 숨죽여 살아가야 할 가난한 고아 선비 이씨의 너무나도 누추한 거처였던 것입니다. 자비 아래 덜컹거리며 얼어붙은 땅에 내려앉은 가마의 낡은 문이 열리고 수지는 꽁꽁 얼어붙어 감각조차 없는 두 발을 조심스럽게 땅에 내디디며 밖으로 천천히 걸어 나왔습니다. 자비 아래 조용히 엎드려 있었습니다. 젖은 흙냄새가 그녀를 가장 먼저 반겼고 눈앞에 펼쳐진 절망적인 가난의 풍경은 보통 사람이라면 단숨에 주저앉아 통곡하게 만들 만큼 참혹한 모습이었습니다. 자비이다. 그러나 수진의 맑고 깊은 눈동자에는 조금의 흔들림이나 절망의 빛도 스치지 않고 그저 차분하고 고요하게 빛나고 있었습니다. 자비 아래 마당 한가운데에는 얇고 낡은 무명 두루마기 하나만을 초라하게 걸친 채 추위에 입술이 파랗게 질린 젊고 야윈 선비 한 명이 조용히 서서 그녀를 가만히 기다리고 있었습니다. 비록 차림새는 남루하고 집안은 쥐구멍처럼 초라했지만 자비다. 그의 곱게 뻗은 자세와 깊고 투명한 눈빛에서는 어떤 가난도 감히 침범할 수 없는 꼿꼿한 선비의 기계가 조용히 흐르고 있었습니다. 수지는 그 맑은 선비와 처음 눈을 마주치는 순간 자비다. 이 거친 흙더미 속에 묵묵히 숨겨진 단단하고 귀한 옥도를 단번에 알아볼 수 있었습니다. 자비 아래 조용히 엎드려 있었습니다. 거짓된 환한 웃음과 끝없는 사치 속으로 걸어 들어갈 때 수지는 차가운 눈보라가 매섭게 몰아치는 깊은 산골의 낡은 초가집 마당에 서서 조용히 미소를 지었습니다. 자비 아래 조용히 엎드려 있었습니다. 기름진 진수성찬이 인생의 진정한 행복을 보장 것이 아님을 수지는 이미 혹독한 지난 세월의 아픔을 통해 가슴 깊이 깨닫고 있었기 때문입니다. 자비 아래 이렇게 전혀 다른 두 갈래의 길을 향해 힘차게 출발한 두 가마는 각자의 피할 수 없는 거대한 운명의 수레바퀴를 천천히 굴리기 시작했습니다. 자비 아래 세상의 어리석은 잣대로는 수진이 비참하게 버림받고 실패한 삶을 살게 된 것처럼 보였지만 눈에 보이는 화려한 겉모습이 결코 세상 진실의 전부는 아닌 법이랍니다. 자비 아래 깊고 어두운 밤이 길어질수록 새벽의 붉은 태양은 더욱 찬란하게 떠오르듯 수진의 마음속 아주 깊은 곳에 소중히 간직된 따뜻한 희망의 불씨는 이제 막 새로운 터전에서 서서히 타오를 굳센 준비를 하고 있었습니다. 자비이다. 엇갈린 두 자매 앞에 길게 펼쳐질 기나긴 인생의 여정은 이제 겨우 첫 페이지를 조용히 넘겼을 뿐이니까요. 자비 아래 조용히 엎드려 있었습니다. 다시 한양의 소란스러운 상황으로 잠시 돌아가 보자면 사람들의 열렬한 환호성과 축하 속에 넓은 대문을 활짝 열어젖히고 최씨 가문의 으리으리한 저택 안으로 당당하게 들어섰습니다. 자비 아래 조용히 엎드려 있었습니다. 산의 진미가 가득 차려진 잔치상을 흥겹게 즐기고 있었고 화영은 그 모든 웅장한 부유함이 영원히 자신의 발 아래 놓일 것이라는 오만한 착각에 빠져 한껏 도취되어 있었습니다. 자비이다. 하지만 남편이 될 최씨 집안의 장남은 성스러운 혼례의 자리에서조차 술에 잔뜩 취해 비틀거리며 탐욕스러운 눈빛을 번뜩이고 있었습니다. 자비 아래 최씨 가문의 사람들은 새 며느리를 맞이하는 경사스러운 자리에서조차 겉으로만 환한 거짓 웃음을 지어 보였을 뿐 자비 아래 그들의 교활한 머릿속은 온통 조씨 부인이 뇌물로 바친 막대한 재물을 어떻게 모조리 빼앗을지 궁리하는 데 집중되어 있었습니다. 자비 아래 화영의 시어머니는 매서운 눈초리로 엄청난 혼수품 몽사싸시 훑어보며 입술을 비틀어 차가운 비소를 지었고 이 저택의 감도는 묘한 공기는 겉보기와 달리 매우 삭막하고 숨막히는 긴장감으로 가득 차 있었습니다. 자비다. 이곳은 사실 겉만 번지르르한 황금세장에 불과했던 것입니다. 자비다. 그날 밤 수진이 머물게 된 낡은 초가집의 방 안에는 땀감조차 턱없이 부족하여 냉기가 매섭게 감돌았고 바닥은 얼음장처럼 차가웠지만 두 사람의 사이에는 아주 따뜻한 기운이 맴돌았습니다. 자비 아래 조용히 엎드려 있었습니다. 이씨 선비는 가난한 자신의 처지 때문에 이런 누추함으로 미안해하며 고개를 푹 숙였고 수지는 오히려 맑게 웃으며 그를 따뜻하게 위로해 주었습니다. 화려한 비단, 이불은 전혀 없었지만 자비 아래 그들은 거친 세상 속에서 서로의 깊은 상처를 진심으로 보듬어주는 진정한 동반자를 마침내 만나게 된 것입니다. 자비 아래 조용히 엎드려 있었습니다. 화려한 거칠애와 거짓된 탐욕을 올린 위태로운 모래성에서의 화영의 삶과
비록 가진 것은 흙먼지뿐이어도 진실한 마음과 강인한 의지로 싹을 틔우기 시작한 단단한 바위 위에서의 수진의 삶. 자비 아래 조용히 엎드려 있었습니다. 조식은 결정이 두 딸의 운명을 완전히 극명하게 갈라놓았지만 진정한 행복과 불행은 결국 그들이 어떤 굳은 마음가짐으로 세상을 살아가느냐에 따라 전혀 다른 결실을 맺게 될 것입니다. 자비다. 길고 외로운 어두운 겨울밤의 끝자락에서 두 사람의 진짜 삶의 이야기가 비로소 묵묵히 시작되고 있었습니다. 자비 아래 차가운 산바람이 앙상한 문풍지를 뚫고 들어와 비좁고 초라한 방 안을 매섭게 맴돌았습니다. 수진의 시선이 닿는 곳마다 짙은 가난의 흔적이 너무나도 선명하게 배어 있었지요. 벽은 여기저기 갈라져 흙이 부서져 내렸고 자비 아래 방구석에는 곰팡내와 흙냄새가 축축하게 뒤섞여 코끝을 찔렀습니다. 남편이 된 이씨 선비는 가난하여 책을 읽을 불빛조차 켤 수 없었지만 자비 아래 그의 맑은 눈동자에는 결코 흔들리지 않는 꼿꼿한 학자의 기품이 어둠 속에서도 별빛처럼 조용히 빛나고 있었습니다. 자비 아래 조용히 엎드려 있었습니다. 이 누추하고 쓸쓸한 집안 살림을 살펴보던 수지는 부엌 한 구석에서 텅 빈 살독 깨진 항아리들을 걷어붙여서 바라보며 낡은 치마끈을 단단히 질끈 동여맨 그녀는 먼저 우물로 달려가 얼음장같이 차가운 물을 길어와 먼지 쌓인 가마솥을 정성껏 박박 닦기 시작했습니다. 그녀의 거친 손은 얼어붙어 붉게 달아올랐지만 흉터난 얼굴에는 묘한 평온함과 결연한 의지가 동시에 아주 단단하게 자리 잡고 있었답니다. 자비 아래 부인 이런 누추한 곳에서 험한 일을 하게 만들어 정말 면목이 없소하며 선비가 다가와 미안한 얼굴로 수진의 어른 손을 조심스레 감싸 쥐었습니다. 자비 아래 수진은 맑은 미소를 지으며 서방님 흙 묻은 솥을 닦으면 그만이고 가난은 부지런함으로 이겨내면 되니 아무런 걱정 마십시오 하고 아주 부드럽고 다정하게 대답했습니다. 자비 아래 그녀의 따뜻한 말 한마디는 모진 겨울바람에 꽁꽁 얼어붙었던 선비의 마음을 단숨에 녹이며 작고 초라한 오두막에 커다란 온기를 가득 불어넣어 주었습니다. 자비다. 날이 밝자마자 수지는 매서운 칼바람을 맞으며 뒷산으로 올라가 눈 속에 파묻힌 마른 칡뿌리와 시든 나물들을 조심조심 캐어 바구니에 한가득 정성스럽게 담았습니다. 자비 아래 조용히 엎드려 있었습니다. 꽁꽁 언 땅을 호미로 파낼 때마다 뼛속까지 시린 고통이 전해졌지만 남편에게 따뜻한 국이라도 한 그릇 끓여 먹이겠다는 간절한 마음 하나로 묵묵히 버텨내었지요. 그녀가 주워온 땀감으로 아궁이에 타닥타닥 불을 지피자 자비다. 굴뚝을 타고 피어오르는 하얀 연기가 외로운 산골 마을의 차가운 아침 하늘을 포근하게 감싸 안았습니다. 자비 아래 비록 식탁에 오른 것은 묽은 된장국 한 그릇과 시래기나물 그리고 하얀 쌀알이 드문드문 섞인 거친 보리밥이 전부였지만 두 사람의 식사는 무척이나 달고 평화로웠습니다. 자비 아래 조용히 밥그릇을 비우며 부인이 정성으로 지어준 이 밥은 한양 최고급 요리보다 훨씬 더 훌륭하고 귀한합니다 하시며 진심을 담아 깊은 고마움을 정중하게 표현했습니다. 자비이다. 수진 역시 그 칭찬에 수줍게 미소 지으며 서로를 아끼고 위하는 진실한 마음만이 이 가혹한 가난을 잊게 만드는 가장 훌륭하고 귀한 명약임을 깊이 깨달았습니다. 자비 아래 낮이면 수지는 쉴 새 없이 산을 오르내리며 땀감을 구하고 허드레시를 했고 선비는 차가운 방에 정자세로 앉아 북과 먹이 없어 맹물로 방바닥에 글자를 쓰며 항문을 갈고 닦았습니다. 자비 아래 남편이 종이조차 살 돈이 없어 바닥에 글을 쓰고 지우는 애처로운 모습을 우연히 문틈으로 몰래 지켜보던 수진의 가슴은 형언할 수 없는 깊은 슬픔과 안타까움으로 심하게 저릿저릿 아파왔습니다. 자비 아래 그녀는 반드시 이 가난한 서방님이 마음 편히 책을 읽고 과거에 급제할 수 있도록 자신이 모든 힘을 다해 든든한 뒷바라지를 하겠다고 속으로 굳게 맹세했습니다. 자비 아래 새어머니 집에서 지독하게 구박받으며 억지로 배웠던 길쌈과 십자수 실력이 지금 이토록 절실하고 소중한 무기가 될 줄은 꿈에도 상상하지 못했던 수진 창고에서 낡은 배틀을 꺼내어 조립했습니다. 자비 아래 그녀는 밤낮을 가리지 않고 부지런히 실을 잡고 옷감을 짜기 시작했으며 그 거칠고 투박한 손놀림 속에는 남편의 앞날을 열어주겠다는 강렬하고 간절한 염원이 아주 고스란히 담겨 있었습니다. 자비 아래 삐걱거리는 배틀 소리는 이제 단순한 노동의 소리가 아니라 사랑하는 이를 위해 희망의 끈을 단단히 엮어가는 거룩하고 아름다운 응원가처럼 초가집 전체에 깊게 울려 퍼졌습니다. 자비 아래 조용히 엎드려 있었습니다. 어느 날 수지는 남몰주마눈 쌈짓돈을 털어 최고급 명주실과 오색찬란한 비단실을 색깔별로 조금씩 아주 조심스럽게 골라 사서 품속 깊이 소중하게 안고 돌아왔습니다. 자비 아래 그녀는 십장생이라는 10가지 장수의 상징들을 거대한 비단 1000위에 수놓기로 결심했는데 이는 하늘의 기운을 담아 남편의 훌륭한 성공과 굳건한 건강을 빌기 위한 거룩한 작업이었습니다. 소나무와 거북이, 자비 아래
학과 사슴 같은 신령스러운 자연의 모습들이 그녀의 상처투성이 손끝을 거쳐서 비단 위에 조용히 생생한 생명력을 얻어 피어날 준비를 천천히 마치고 있었지요. 자비 아래 밤이 깊어 모두가 잠든 고요한 시간. 수지는 낡은 호롱불 아래 홀로 앉아 숨죽인 채 가늘고 날카로운 바늘에 오색실을 꿰어 비단 천을 한 땀 한 땀 섬세하게 찌르기 시작했습니다. 자비 아래 희미한 불빛 탓에 눈이 심하게 시리고 뻑뻑해졌지만 그녀는 단 한 번도 불평하지 않고 극도의 인내심을 발휘하며 복잡하고 정교한 무늬들을 아주 완벽하고 아름답게 직조해 나갔습니다. 자비 아래 하늘이 천을 뚫고 지나가는 사각거리는 미세한 소리만이 고요한 밤 안을 헤우며 그녀가 그리는 찬란한 희망의 그림을 더욱 선명하고 생생하게 완성시켜가고 있었답니다. 자비 아래 며칠 밤을 꼬박 새우며 무리한 탓에 수진의 얼굴은 창백하게 질렸고 가끔은 뾰족한 바늘 끝에 찔려 붉은 피가 하얀 비단을 위태롭게 물들일 뻔한 아찔한 순간도 여러 번 겪었습니다. 자비이다. 그러나 그녀는 상처난 손가락을 입에 넣고 조용히 빨아 지혈한 뒤 다시금 바늘을 쥐고 흔들림 없는 굳건한 자세로 앉아 구름과 산맥의 아름다운 곡선을 유려하게 수놓았습니다. 자비 아래 조용히 엎드려 있었을 맛을 그 비단 천 위에 고스란히 쏟아붓는 것처럼 그녀의 십장생 자수는 하루가 다르게 경이롭고 찬란한 빛을 발하며 거대한 생동감을 뿜어냈습니다. 자비 아래 달빛이 유난히 밝게 비치던 어느 늦은 밤 선비는 오줌이 마려워 잠에서 깼다가 부인의 방문 틈으로 흘러나오는 미세한 불빛을 보고 조심스럽게 발걸음을 옮겨 안을 들여다보았습니다. 자비 아래 수진이 굽은 등으로 앉아 피가 맺힌 손끝으로 혼신을 다해 십장생을 수놓는 경건하고 거룩한 모습을 목격한 선비는 그 자리에 굳어버린 채 하염없이 뜨거운 눈물을 주르륵 흘렸습니다. 자비 아래 이토록 고결하고 헌신적인 여인을 흉터 하나 때문에 천대하고 버린 세상의 어리석음을 통탄하며 선비는 반드시 입신양명하여 부인의 이 크고 깊은 은혜에 보답하겠다고 밤하늘에 대고 맹세했습니다. 자비 아래 조용히 엎드려 있었습니다. 다음날 당신의 거룩한 희생과 깊은 정성에 내 마음이 너무나도 아프고 또한 깊이 감동했소하며 수진의 거칠어진 손을 자신의 뺨에 가만히 비비며 속삭였습니다. 자비 아래 조용히 엎드려 있었습니다. 남편을 올려다보며 서방님께서 밤낮으로 갈고 닦으신 높은 학문이 언젠가 온 세상을 밝게 비출 것임을 저는 굳게 믿으니 제 작은 수고로움은 아무것도 아닙니다 하고 부드럽게 대답했습니다. 자비 아래 조용히 엎드려 있었습니다. 비록 거센 sak풍이 부는 초라한 외딴집 이해하고 진심으로 아끼는 두 사람의 단단한 마음은 세상 그 어떤 화려한 궁궐보다도 훨씬 더 따뜻하고 견고하게 빛나고 있었습니다. 자비 아래 조용히 겨울이 지나가고 마침내 산골짜기에도 따스한 봄바람이 불어와 얼어붙었던 남물이 경쾌한 소리를 내며 졸졸 흐르기 시작할 무렵 수진의 기나긴 자수작업도 드디어 그 화려한 끝을 맺게 되었습니다. 자비 아래 조용히 활짝 펼치자 그 위에는 영원한 생명을 상징하는 웅장한 폭포와 신령한 거북이, 그리고 붉은 해를 향해 힘차게 날아오르는 우아한 학의 모습이 마치 살아 움직이는 것처럼 아름답게 펼쳐졌습니다. 자비 아래 이 장엄하고 신비로운 십장생도는 수진이 오랜 세월 억눌려왔던 자신의 천재적인 예술적 재능과 무한한 인내심을 세상 밖으로 처음으로 완벽하게 터뜨린 위대하고 찬란한 역작이었습니다. 자비 아래 선비는 벽에 걸린 십장생도를 바라보며 입을 다물지 못했고 부인의 손끝에서 어떻게 이런 놀랍고도 신령한이 탄생할 수 있는지 그저 감탄만 연발하며 깊은 존경의 눈빛으로 그녀를 다정하게 쳐다보았습니다. 자비 아래 조용히 엎드려 있었습니다. 흉터투성이인 저의 부족한 모습을 항상 따뜻하게 감싸주신 서방님을 향한 굳건한 믿음과 간절한 기도가 이 그림을 이렇게 생생하게 완성하도록 도와준 것 같습니다 하고 겸손하게 속삭였습니다. 자비 아래 두 사람은 거대한 십장생도 앞에서 두 손을 꼭 맞잡은 채 앞으로 다가올 어떤 큰 시련도 함께 이겨낼 수 있다는 강한 용기와 희망을 깊이 다졌습니다. 자비 아래 한양의 번화가에 위치한 거대하고 화려한 최씨 저택에서는 겉보기에만 눈부신 번영의 거짓된 모습들이 매일같이 아슬아슬하게 이어지고 있었습니다. 자비 아래 조용히 엎드려 있었습니다. 화영은 최고 비단 옷을 겹겹이 껴입고 온갖 진귀한 폐물로 치장한 채 매일 성대한 연회를 열어 손님들을 하며 자신의 막간 잘하느라 정신이 없었습니다. 자비 아래 그러나 밤이 되면 텅 빈 넓고 차가운 방에 홀로 남아 남편의 외도와 시댁 식구들의 싸늘하고 탐욕스러운 눈초리에 시달리며 남몰래 쓴 눈물을 하염없이 삼켜야만 했습니다. 자비다. 최씨 가문의 장남은 타고난 남봉꾼으로 매일 밤 기방을 전전하며 엄청난 돈을 물쓰듯이 낭비했고 아내인 화영을 전혀 존중하지 않고 소의 발굽처럼 하찮게 여겼습니다. 자비 아래 조용히 엎드려 있었습니다. 한들 우리 집안의 웅장한 재산에 비하면 한낱 먼지에 불과하다며 그는 화영을 심하게 조롱하고 멸시하는 폭언을 일삼았습니다. 자비 아래
화영이 어릴 적 수진에게 주었던 모진 구박과 잔인한 멸시가 마치 부메랑처럼 고스란히 그녀에게 돌아와 그녀의 가슴을 무참히 난도질하고 있었던 것입니다. 자비 아래. 게다가 최씨 가문이 축적한 막대한 부의 진짜 출처는 결코 정상적이고 깨끗한 상업활동이 아니라 아주 은밀하고 위험한 국경 너머의 밀수 무역이었습니다. 썼습니다. 그들은 관아의 철저한 감시를 피하기 위해 깊은 밤 몰래 항구로 나가 소금과 최고급 인삼을 잠 몰래 팔아넘기며 나라의 근간을 심하게 흔들고 있었지요. 자비 아래. 화영의 시아버지와 남편은 겉으로는 점잖은 양반 상인 행세를 했지만 뒤로는 가난한 백성들의 소중한 고열을 가차없이 착취하여 자신들의 탐욕스러운 창고를 가득 채우고 있었습니다. 자비 아래. 조씨 부인 역시 자신의 탐욕을 주체하지 못하고 최씨 가문의 은밀하고 위험한 범죄 사업에 아주 깊숙이 은밀하게 발을 들이고 말았습니다. 자비 아래 조용히 엎드려 있었습니다. 한양에서 제일 가는 거부가 되고 싶다는 헛된 야망에 사로잡힌 조상 대대의 소중한 땅 문서와 남은 전 재산을 모조리 끌어모아 최씨 집안의 몰래 투자금으로 건네고 말았지요. 자비다. 이는 곧 다가올 거대한 파멸과 무서운 재앙의 불씨를 스스로 자신의 집에 던져 넣은 것과 다름없는 무척이나 어리석고 끔찍한 치명적 선택이었습니다. 자비 아래. 화영은 남편의 타락과 집안의 어두운 비밀을 점차 눈치채면서도 자신이 누리는 안락함과 사치를 절대로 포기할 수 없어 모든 진실을 애써 외면하며 살았습니다. 자비 아래 조용히 엎드려 있었습니다. 화려한 외양엔 자신의 진짜 영혼이 점점 시들어가고 있다는 사실조차 깨닫지 못한 채 거짓된 미소를 얼굴에 억지로 매달고 살았습니다. 자비 아래. 그녀의 삶은 겉으로는 눈부시게 빛나는 화려한 꽃처럼 보였지만 그 뿌리는 이미 시커멓게 썩어들어가 언제 완전히 쓰러질지 모르는 매우 위태로운 낭떠러지 위에 아슬아슬하게 서 있었습니다. 자비 아래 다시 깊은 산 콸고 돌아와 수진의 집은 이제 활짝 핀 봄꽃들로 둘러싸여 예전에 우울하고 춥던 모습은 흔적도 없이 사라지고 따뜻한 생기가 넘쳤습니다. 자비 아래 수진이 밤낮으로 흘린 정성스러운 땀방울 덕분에 무너져가던 흙벽은 튼튼하게 다시 보수되었고 마당 한쪽에는 작은 채소밭이 생겨 푸릇푸릇한 생명들을 쉴 새 없이 길러내고 있었지요. 자비 아래. 가나는 여전히 그들 곁에 머물러 있었지만 그것은 더 이상 두 사람을 오가매는 무거운 족쇄가 아니라 서로의 끈끈한 사랑을 확인시켜주는 값진 밑거름이 되어주었습니다. 자비 아래. 어느 화창한 봄날 수지는 완성된 거대한 십장생도를 소중히 접어 품에 안고 며칠을 걸어 인근에서 가장 큰 읍내의 번화한 저작거리로 조심스럽게 나섰습니다. 자비 아래. 그녀는 시장 한 구석에 자리를 잡고 조용히 그림을 펼쳐놓았는데 그 정교하고 압도적인 아름다움에 지나가던 사람들은 모두 발걸음을 멈추고 넛을 잃은 채 감탄사를 터뜨렸습니다. 자비 아래. 마치 하늘에서 신선이 내려와 직접 술을 놓은 듯한 생생하고 경이로운 자수 작품이라는 소문이 삽시간에 읍내 전체로 퍼지며 큰 화제를 불러일으켰습니다. 자비 아래. 마침 한양에서 지방을 시찰하기 위해 잠시 머물고 있던 아주 지체 높은 관찰사가 사람들의 거대한 인파와 시끌벅적한 소문을 듣고 우연히 그곳을 지나가게 되었습니다. 자비 아래. 관찰사는 수진의 십장생도를 보자마자 두 눈을 크게 뜨고 크게 감탄하며 이토록 훌륭하고 기품 있는 작품은 대궐의 임금님께 바쳐도 전혀 손색이 없을 명작이로다 하고 찬사를 아끼지 않았습니다. 자비 아래. 그는 즉석에서 매우 값비싼 은화 100냥을 흔쾌히 내어주며 수진의 땀과 눈물이 고스란히 담긴 그 소중한 그림을 기쁜 마음으로 샀습니다. 자비 아래. 평생 구경조차 해본 적 없는 엄청난 큰돈을 손에 쥐게 된 수진은 가슴이 터질 듯 벅차오르는 기쁨과 깊은 감격을 애써 억누르며 조용히 읍내상점으로 급히 향했습니다. 자비 아래. 그녀는 자신을 위한 물건은 단 하나도 사지 않고 오직 남편이 과거 시험을 훌륭하게 준비할 수 있도록 최고급 먹과 부드러운 붓 그리고 질 좋은 종이를 넉넉히 샀습니다. 자비입니다. 또한 추운 겨울을 따뜻하게 보낼 수 있는 푹신한 소미불과 남편의 품위를 높여줄 깨끗하고 단정한 명주 두루마기 한 벌을 정성스럽게 골라 어깨에 무겁게 짊어지고 콧노래를 부르며 집으로 돌아왔습니다. 자비 아래 조용히 엎드려 있었습니다. 밝은 표정으로 살인문을 열고 들어서는 부인의 모습을 본 선비는 놀라움을 감추지 못하고 황급히 마당으로 뛰어나와 그 짐들을 대신 건네받았습니다. 자비 아래 조용히 엎드려 있었습니다. 부인 대체 이 귀하고 값비싼 물건들을 두 눈을 동그랗게 뜬 남편에게 수지는 제가 정성껏 수놓은 그림을 읍내 장터에서 관찰사 나리께서 좋게 보시고 넉넉한 값을 쳐주셨습니다 하고 차분하게 자초지종을 설명했습니다 하고 자비 아래. 선비는 부인의 크고 거룩한 헌신에 또다시 목이 메어 아무 말도 하지 못하고 그저 수진의 굳은 살 베인 거친 손을 두 손으로 깊이 움켜쥐었습니다. 자비이다. 이제 선비는 더 이상 맹물로 차가운 방바닥에 글씨를 쓰며 서러워할 필요가 없었고 밤새도록 밝은 호롱불이 살에 좋은 종이에 향기로운 먹을 듬뿍 찍어 거침없이
학문에 푹 빠져 매진할 수 있었습니다. 자비 아래 조용히 엎드려 있었습니다. 영양가 있는 음식을 먹으며 선비의 야위었던 얼굴에는 점차 건강한 생기가 돌았고 그의 깊은 학문은 맑은 샘물처럼 하루가 다르게 쑥쑥 성장하고 더욱 넓어져 갔습니다. 자비다. 비록 작고 초라한 산골 초가집이었지만 그곳에는 한양의 어느 부잣집 대저택 부럽지 않은 가슴 벅찬 희망과 굳건한 평화가 매일같이 밝게 피어나고 있었습니다. 자비 아래 조을비가 내리던 어느 날 수지는 등집을 심지를 조심스레 돋우며 서방님 이제 곧 한양에서 큰 과거 시험이 열린다고 하니 그동안 닦으신 높은 실력을 세상에 펼치실 때가 온 것 같습니다 하고 조용히 권했습니다. 자비 아래 선비는 붓을 내려놓고 부인을 깊은 애정으로 지그시 바라보며 당신의 피와 땀으로 만들어진 이 붓과 종이로 내 반드시 장원 급제하여 당신을 가장 존귀한 비단 가마에 태워주겠소 하고 아주 굳은 목소리로 단호하게 다짐했습니다. 자비 아래 그날 밤 두 사람은 빗소리를 조용히 들으며 험난한 한양 길을 떠날 준비를 정성껏 서두르기 시작했습니다. 자비다. 수지는 남편이 먼 길을 가는 동안 배를 곶지 않도록 정성껏 마른 반찬을 여러 개 챙기고 혹시라도 산길에서 감기에 걸릴까봐 두툼하게 솜을 누빈 따뜻한 겉옷을 가방에 단단히 챙겨 넣었습니다. 자비 아래 조용히 엎드려 있었습니다. 동네 어기 흩날리는 옷자락을 여미며 부디 몸조심하시고 결과에 너무 연연하지 마시어 그저 건강하게만 제 곁으로 무사히 돌아와 주십시오 하고 눈물이 맺힌 채 간절히 당부했습니다. 자비 아래 남편은 씩씩하게 고개를 끄덕이며 뒤를 여러 번 돌아보고는 안개 낀 험한 산길을 따라 힘차게 한양을 향해 멀리 걸어갔습니다. 자비 아래 남편이 떠난 빈자리는 무척이나 크고 허전했지만 수지는 멈추지 않고 더욱 부지런히 배틀을 돌리며 이웃들의 해진 옷을 정성껏 수선해주고 때로는 가난한 자들에게 작은 식량도 기꺼이 나누어주며 바쁘게 지냈습니다. 자비 아래 조용히 엎드려 있었습니다. 따뜻한 심성과 눈부신에 대한 훌륭한 소문은 작은 마을을 넘어 인근 고을 전체로 아주 넓게 퍼져나갔고 사람들은 흉터난 얼굴을 더 이상 비웃지 않고 진심으로 존경하게 되었습니다. 자비다. 그녀는 자신의 뼈아픈 결핍을 원망하는 대신 남을 깊이 포용하는 사랑의 넓은 그릇으로 스스로 아름답게 승화시킨 진정한 내면의 강자였습니다. 자비다. 비슷한 시기 최씨 가문에는 걷잡을 수 없는 거대한 먹구름이 아주 매섭고 불길하게 몰려들며 그들의 거짓된 부유함을 철저히 흔들고 있었습니다. 자비 아래 조용히 엎드려 있었습니다. 지난 국경 수비대에게 엄청난 뇌물을 바치고 역대 최대 규모의 인삼 밀수를 대담하게 시도하다가 새롭게 부임한 청렴한 관리에게 그만 덜미를 잡히고 말았던 것입니다. 자비 아래 집안에는 당장이라도 관군들이 무섭게 들이닥칠 것 같은 무거운 공포가 서늘하게 감돌았고 화영의 남편은 책임을 회피하기 위해 매일 술에만 절어 난폭한 행동을 아주 일삼았습니다. 자비 아래 조용히 엎드려 있었습니다. 조씨 부인은 사태의 심각성을 전혀 깨닫지 못한 채 최씨 집안을 찾아와 자신이 투자한 원금과 약속된 막대한 이자를 당장 내놓으라며 매일같이 시끄럽게 소리를 지르며 난동을 부렸습니다. 자비 아래 화영의 시어머니는 오히려 코웃음을 치며 증서 한 장 없이 돈을 맡긴 당신의 미련함을 탓하라며 문전박대하여 조씨 부인을 길바닥으로 거칠게 내쫓아 버렸습니다. 자비 아래 화영은 어머니가 흙바닥에 주저앉아 통곡하는 처참한 모습을 멀리서 지켜보면서도 시댁 식구들이 무서워 단 한마디 항변조차 하지 못하고 그저 방 안에 숨어 덜덜 떨기만 할 뿐이었습니다. 자비 아래 조용히 엎드려 있었습니다. 그렇게 한양과 깊은 산골에서 각각 맹렬하게 교차하고 있을 즈음 드디어 조정에서 과거 시험의 최종 결과가 대대적으로 발표되어 온 백성들의 큰 관심을 집중시켰습니다. 자비 아래 조용히 엎드려 있었습니다. 허름한 무명옷을 입고 없는 가난한 이시선비가 쟁쟁한 명문가 자제들을 모두 제치고 아주 당당하게 장원급제의 영광을 훌륭히 거머쥐었다는 소식은 도성 전체를 크게 들썩이게 만들기에 충분했습니다. 자비 아래 그는 임금님 앞에서 조금도 주눅 들지 않고 백성들의 처참한 고통을 덜어주기 위한 훌륭한 치국 평천하의 도리를 막힘없이 술술 아뢰었습니다. 자비 아래 선비의 올곧은 성품과 깊고 해박한 학식에 크게 감탄하고 깊이 탐복한 임금님은 그를 곧바로 사또로 훌륭하게 임명하며 특별히 커다란 권한을 성은으로 하사하셨습니다. 자비 아래 놀랍게도 그가 통치하며 다스려야 할 부임지는 바로 화영의 시댁인 최씨 가문이 막강한 부패와 어두운 범죄로 깊숙이 장악하고 있던 항구 마을이 속해 있는 아주 중요한 거점 지역이었습니다. 자비 아래 조용히 엎드려 있었습니다. 이것은 단죽여 흘렸던 수진의 거룩한 눈물과 선비의 곧은 절개가 하늘에 닿아 거대한 인과응보의 날카로운 칼날을 마침내 세상에 내린 준엄한 형벌의 시작이었습니다. 자비 아래
어사화를 머리에 꽂고 비단 관복을 훌륭하게 차려입은 선비는 가장 먼저 웅장하고 화려한 가마꾼들을 이끌고 아내가 홀로 묵묵히 기다리고 있는 그 깊고 아득한 산골짜기로 늠름하게 향했습니다. 자비 아래 차갑고 혹독한 눈보라를 뚫고 낡은 대나무 가마에 실려와 춥고 서럽게 눈물 흘렸던 그 초라한 여인이 이제는 세상에서 가장 고귀하고 아름다운 정경 부인이 되어 위풍당당하게 비단 가마를 탈 날이 드디어 온 것입니다. 자비 아래 모진 시련의 길고 어두웠던 터널을 지나 비로소 찬란하고 눈부신 희망의 빛이 수진의 앞길을 아주 환하게 비추기 시작했습니다. 자비 아래 신임 사또로 당당하게 부임하게 된 이씨 선비는 가장 먼저 웅장하고 화려한 행렬을 늠름하게 이끌고 아내 수진이 홀로 묵묵히 기다리고 있는 그 깊고 아득한 산골짜기로 위풍당당하게 발걸음을 향했습니다. 자비 아래 조용히 엎드려 있었습니다. 고요한 마을 어귀에서부터 요란하게 울려 퍼지는 웅장한 나팔 소리와 경쾌한 징소리에 조용했던 산골 마을 사람들은 모두 화들짝 놀라하던 일을 멈추고 밖으로 황급히 뛰어나와 구경을 하였습니다. 자비 아래 어사화를 머리에 꽂고 찬란한 붉은색 비단 관복을 입은 늠름한 사또의 행렬이 마침내 수진의 초라한 앞에 우렁차게 멈췄을 때 동네 사람들은 경악을 금치 못했습니다. 자비이다. 마당에서 조용히 푸른 채소를 다듬고 있던 수진은 밖에 웅장하고 떠들썩한 소리에 고개를 들어 삽장 너머를 차분하게 바라보았습니다. 자비 아래 조용히 엎드려 있었습니다. 내린 사또가 환한 미소를 지으며 자신을 향해 천천히 걸어오는 모습을 보자 수진의 맑은 두 눈에는 어느새 뜨거운 감격의 눈물이 하염없이 차올라 흐르기 시작했습니다. 자비 아래 조용히 엎드려 있었습니다. 당신을 세상에서 가장 귀한 여인으로 만들어주겠다는 그 굳은 약속을 지키러 이렇게 늠름하게 돌아왔소 하며 사또는 수진의 거칠어진 손을 뜨겁게 맞잡았습니다. 자비 아래 조용히 엎드려 있었습니다. 지난 겨울 낙고 부서진 가마에 실려와 모진 추위와 가난 속에서 눈물을 흘렸던 얼굴의 여인은 가장 고귀한 정경 부인이 되었습니다. 최고급 비단으로 장식된 웅장한 꽃가마가 마당 한가운데에 대령했고 건장한 가마꾼들이 고개를 숙이며 그녀를 깎듯이 모실 준비를 마쳤습니다. 수진 자신이 뒷땀 흘려 일군 작은 텃밭과 배틀을 아련한 눈빛으로 돌아본 뒤 남편의 다정한 에스코트를 받으며 가마에 올랐습니다. 자비 아래 조용히 엎드려 있었습니다. 마을 사람들은 광어 버림받았다고 가엾게 여겼던 수진이 이렇게 한광을 안고 떠나는 모습을 보며 진심 어린 뜨거운 축하의 박수를 아낌없이 보냈습니다. 자비 아래 조용히 엎드려 있었습니다. 겉모습의 아름다움이나 타고난 부유함보다 고난을 묵묵히 이겨내는 인내심과 타인을 깊이 품어주는 너그러운 심성이야말로 인간이 가질 수 있는 위대한 보물임을 그들 모두가 똑똑히 목격했기 때문입니다. 자비 아래 화려한 가마 행렬은 웅장한 나팔 소리를 앞세우고 험준한 산길을 지나 백성들이 애타게 기다리는 새로운 부임지로 힘차게 나아갔습니다. 자비이다. 이씨 선비가 신임 사또로 부임하게 된 곳은 공교롭게도 수진의 의붓 동생인 화영이 시집을 가서 거짓된 부유함을 누리고 있는 바로 그 번화하고 시끌벅적한 항구 마을이었습니다. 자비 아래 조용히 엎드려 있었습니다. 이곳은 오랫동안 상당히 부패한 관리들과 은밀하게 결탁하여 가난하고 힘없는 백성들의 고열을 쥐어짜며 막대한 불법적인 부를 긁어모으고 있던 매우 타락한 온상이었습니다. 자비 아래 조용히어 거리의 백성들은 과도한 세금과 무자비한 수탈에 지쳐 매일같이 깊은 절망의 한숨을 내쉬고 있었고 시장의 물가는 하루가 다르게 천정부지로 치솟아 생활은 끔찍하게 피폐해져만 갔습니다. 자비 아래 조용히 엎드려 있었습니다. 화려한 환영 잔치를 모두 엄격하게 물리치고 곧바로 날카로운 눈빛으로 산더미처럼 쌓여있는 낡은 장부들과 복잡한 민원들을 파헤치며 철저한 조사에 착수했습니다. 자비 아래 조용히 엎드려 있었습니다. 그는 낮에는 억울하게 핍박반들의 서러운 목소리에 진심으로 귀를 기울였고 밤에는 호롱불 아래서 지역 토호들의 교묘한 탈세 기록과 장부들을 대조하며 추악한 범죄의 꼬리를 밟아 나갔습니다. 자비 아래 사또의 곁에는 언제나 지혜롭고 자애로운 수진이 조용히 머물며 든든한 내조와 따뜻한 조언을 훌륭하게 제공해주며 힘을 보탰습니다. 자비 아래 조용히 엎드려 있었습니다. 몇 해 사또는 최씨 가문이 국경 너머로 소금과 최고급 인삼을 빼돌려 막대한 부당이득을 챙기고 있다는 결정적인 밀수 장부를 찾아내고야 말았습니다. 자비 아래 조용히 엎드려 있었으니 등심야 시간을 틈타 항구의 후미진 곳에서 상산들과 불법적인 뒷거래를 일삼았고 반항하는 선량한 뱃사공들을 폭행하거나 누명을 씌워 감옥에 가두는 끔찍한 악행을 서슴지 않았습니다. 자비 아래 범죄의 증거를 두 눈으로 확인한 사또의 얼굴에는 백성들을 향한 뜨거운 연민과 불의를 향한 서늘한 분노가 매섭게 교차하며 빛났습니다. 자비 아래 다음날 동이 트자마자 사또는 수십 명의 건장한 포졸들을 무장시켜 항구에서 은밀한 밀수품을 배에 싣고 있던 최씨 가문의 장남과 수하들을
순식간에 급습하여 철저하게 포위해버렸습니다. 자비 아래 어둠 속에서 갑작저기는 서늘한 칼날각과 횃불의 불빛에 포위된 그들은 혼비백산하여 도망치려 했지만 사방이 빈틈없이 막혀 있었기에 결국 무릎을 꿇고 비참하게 포승줄에 꽁꽁 묶이고 말았습니다. 자비다. 수년 동안 지역 백성들의 피눈물을 쥐어짜며 권력을 오만하게 휘두르던 최씨 상단의 더러운 범죄 행각이 마침내 백일하에 통쾌하게 드러나는 역사적인 순간이었습니다. 자비 아래 같은 시각 최씨 가문의 으리으리하고 화려한 대저택에도 붉은 관복을 입은 관군들이 들이닥쳐 굳게 닫힌 거대한 대문을 부수고 들어가 집안을 샅샅이 뒤지며 불법 재물들을 찾아내기 시작했습니다. 자비 아래 비단 옷을 겹겹이 껴입고 방 안에서 늦잠을 자고 있던 화영은 밖에서 들려오는 요란한 고함 소리와 기물 파손 소리에 화들짝 놀라 마당으로 뛰어나왔다가 그 끔찍한 광경에 경악을 금치 못했습니다. 자비 아래 그녀가 그토록 자랑스러워하던 병품과 보석 상자들이 관군의 손에 의해 마당으로 내동댕이 쳐졌고 시어머니는 흙바닥에 주저앉아 미친 듯이 통곡하고 있었습니다. 자비 아래 조용히 엎드려 있었습니다. 도대체 우리 집안이 무슨 죄를 지었길래 무자비하게 가산을 정몰하느냐고 소리치며 앞을 막아섰지만 이미 상황은 끝난 뒤였습니다. 자비 아래 포졸 대장은 차가운 표정으로 너희 시아버지와 남편이 엄격한 국법을 어기고 귀한 인삼을 빼돌린 대역죄로 지금 추포되어 차가운 감옥에 갇혔다고 무섭게 호통을 쳤습니다. 자비 아래 청천벽력 같은 소식을 들은 화영은 다리에 힘이 풀려 주저앉았고 자신이 평생 굳게 믿고 의지했던 화려한 황금빛 모래성이 산산조각 나는 것을 절망적으로 바라보았습니다. 자비 아래 몰락의 소식은 한양에 머물고 있던 조씨 부인에게도 전해졌는데 그녀는 최씨 가문에 투자했던 자신의 모든 재산이 한순간에 날아갔다는 사실을 깨닫고 피를 토하며 거꾸러지고 말았습니다. 자비 아래 조용히 엎드려 있었습니다. 오만한 탐욕은 결국 조상 대대로 내려오던 소중한 기와집마저 냉혹한 빚쟁이들의 손에 몽땅 넘어가게 만들고 말았습니다. 자비 아래 단벌옷만 걸친 채 차가운 길거리로 거칠게 쫓겨난 조씨 부인은 과거 수진에게 쏟아냈던 모진 저주가 고스란히 자신에게 돌아왔음을 뼈저리게 후회했지만 이미 모든 것은 늦어버렸습니다. 자비 아래 조연의 차가운 마당에서는 엄중한 재판이 열렸고 신임 사또는 백성들의 피눈물을 빨아먹은 최씨 가문의 흉악한 죄상을 명백하게 밝혀내어 아주 무거운 형벌을 단호하게 내렸습니다. 자비 아래 조용히 없이 아버지와 남편은 전 재산을 몰수당한 채 밧줄에 묶여 북쪽의 가장 척박한 변방으로 끌려가 평생 끔찍한 노역을 해야 하는 비참한 관노비로 강등되고 말았습니다. 자비 아래 거짓된 부와 알량한 권력으로 가난한 자들을 짓밟던 자들의 쓸쓸한 최후는 억눌렸던 지역 백성들의 멍든 가슴에 모처럼 시원하고 통쾌한 해방의 단비를 흠뻑 뿌려주었습니다. 자비다. 모든 재산과 권력을 잃고 노비의 가족으로 전락한 화영은 가혹한 운명을 받아들일 용기가 없어 깊은 밤을 틈타 초라한 옷으로 변장하고 저택을 몰래 빠져나왔습니다. 자비 아래 조용히 엎드를 당할까 두려워 발걸음을 재촉하며 어둠 속으로 도망쳤지만 평생 고생 한 번 안 해본 연약한 그녀가 거친 세상에서 살아남기란 결코 쉽지 않았습니다. 자비 아래 뒤단옷 대신 누더기를 걸치고 쌀밥 대신 버린 음식을 주워 먹으며 화영은 길거리를 떠도는 아주 비참하고 냄새나는 거지로 처참하게 전락하고 말았습니다. 자비 아래 조용히 해. 눈부신 꽃가마를 타고 세상의 부러운 시선을 받으며 교만하게 턱을 치켜들었던 아가씨가 이제는 헝클어진 머리에 떡물이 흐르는 얼굴로 시장 바닥을 씁쓸하게 떠돌고 있었습니다. 자비 아래 조용히 엎드려 실려 산골로 쫓겨나 서러움을 견뎌야 했던 흉터난 얼굴의 수지는 이제 백성들의 깊은 존경을 받는 가장 고귀한 안방마님이 되었습니다. 자비다. 타인을 짓밟고 얻은 거짓된 영광은 허망하게 사라지지만 인내와 진실한 사랑으로 일궈낸 열매는 폭풍우 속에서도 흔들리지 않고 찬란하게 빛난다는 진리가 완벽하게 증명되었습니다. 자비 아래 부인이 된 수지는 남편이 훌륭한 정사를 돌보는 동안 안채에만 머물지 않고 직접 두 팔을 걷어붙여 가난하고 병든 백성들의 마음을 따뜻하게 어루만지는 일에 앞장섰습니다. 자비 아래 그녀는 흉터를 부끄러워하지 않고 오히려 흙바닥에 앉아 굶주린 노인들에게 죽을 먹여주고 헐벗은 고아들에게 튼튼한 무명옷을 입혀주며 진심 어린 뜨거운 사랑을 묵묵히 실천했습니다. 자비 아래 조용히 엎드려 있었습니다. 그녀의 맑은 미소와 깊은 눈동자에는 보석보다 눈부신 자비의 빛이 뿜어져 나와 꽁꽁언 백성들의 상처받은 마음을 따뜻하게 녹여주었습니다. 자비 아래 수진의 거룩한 선행은 금세 이웃 고을까지 퍼져나갔고 백성들은 그녀를 하늘에서 내려온 따뜻한 보살이나 자애로운 어머니처럼 우러러보며 진심으로 깊은 존경과 뜨거운 찬사를 아낌없이 보냈습니다. 자비 아래 과거의 흉터를 수군거리며 손가락질하듯 사람들도 이제는 앞다투어 그녀의 옷자락이라도
한번 만져보기를 소망할 정도로 그녀의 훌륭한 덕망은 높은 산처럼 웅장하게 우뚝 솟아올랐습니다. 자비 아래 사또 역시 아내의 내주에 깊이 감동하며 억울한 백성이 한 명도 생기지 않도록 공명정대하고 청렴한 판결을 내려 고을을 아주 평화롭고 지혜롭게 다스려 나갔습니다. 자비 아래 시간이 무심히 흘러 가을의 수확철이 지나고 또다시 매섭고 차가운 칼바람이 불어오는 혹독한 겨울이 고을 전체를 꽁꽁 얼려버리기 위해 거침없이 성큼성큼 다가오고 있었습니다. 자비 아래 사또와 수지는 추위에 대비하여 창고를 열어 가난한 이웃들에게 땀감과 식량을 넉넉하게 나누어 주었고 병든 자들을 치료할 훌륭한 의원들을 마을 곳곳에 미리 꼼꼼하게 배치했습니다. 자비 아래 조용히 엎드려 있었습니다. 그러나 올해의 겨운 유난히도 일찍 찾아오고 눈보라가 매섭게 몰아쳐서 거처가 없는 떠돌이 거지들이나 길가의 고아들에게는 생존 자체가 위협받는 무섭고 두려운 시련의 계절이 되었습니다. 자비 아래 조용히 엎드려 있었습니다. 마음이 아픈 수지는 남편에게 앞마당에 커다란 가마솥을 여러 개 걸고 굶주린 사람들에게 매일 따뜻한 음식을 제공하는 군일소를 설치하여 운영하기로 굳게 결심했습니다. 자비 아래 매일 아침 수지는 수수한 앞치마를 두르고 부엌으로 나와 거대한 솥에 불을 지피고 쌀과 잡곡을 듬뿍 넣어 구수하고 영양가 높은 훌륭한 죽을 정성껏 끓였습니다. 자비 아래 추위에 떨며 업당으로 모여든 수백 명의 불쌍한 백성들은 수진이 끓여주는 뜨거운 죽 한 그릇에 꽁꽁 온몸과 상처받은 서러운 마음을 눈물로 씻으며 깊이 위로받았습니다. 자비 아래 눈발이 몰아치던 어느 추운 날 관아 앞마당에는 생명줄 같은 죽을 얻어먹기 위해 초라한 줄을 선 헐벗은 사람들의 애처로운 행렬이 끝없이 길게 이어지고 있었습니다. 자비 아래 조용히 엎드려 있었습니다. 커다란 국자로 사람들의 깨진 사발에 죽을 담아주며 부디 천천히 드시고 기운을 차리시라며 다정하고 진심 어린 훌륭한 위로의 말을 조용히 건넸습니다. 자비 아래 조용히 엎드려 있었습니다. 얼굴에 검댕을 묻힌 채 덜덜 떨며 힘없는 걸음으로 줄의 맨 끝에 위태롭게 서 있는 아주 작고 비참한 여인이 시야에 들어왔습니다. 자비이다. 그 여인은 추위와 굶주림에 지쳐 쓰러질 듯 비틀거렸고 품속에 쥐고 있는 더러운 사발 안으로는 차가운 눈송이들이 매정하게 속절없이 뚝뚝 떨어져 내리고 있었습니다. 자비 아래 가마솥 앞까지 힘겹게 다가온 여인은 고개를 푹 숙인 채 제발 이 죽 한 그릇만 적선해 주시면 평생 은혜를 잊지 않겠노라며 갈라진 목소리로 처절하게 깊이 애원했. 자비 아래 수지는 가엾은 마음에 죽을 여인의 사발에 담아주려던 바로 그 순간 거친 바람이 불어와 여인이 얼굴에 쓰고 있던 낡은 거적대기를 확 벗겨버리고 말았습니다. 자비 아래 조용히 엎드려 있었습니다. 머리카락 사이로 드러난 야윈 얼굴을 정면으로 마주한 서지는 너무나 크게 놀라 하마터면 손에 쥐고 있던 국자를 바닥에 떨어뜨릴 뻔하며 거칠게 숨을 깊이 들이마셨습니다. 자비 아래 검댕이 묻고 주름진 얼굴이었지만 수지는 비참한 몰골 속에 숨겨진 나치근 이목구비를 단번에 알아봤고 그녀의 두 눈동자는 흔들리며 걷잡을 수 없는 복잡한 감정의 소용돌이에 심하게 휘말렸습니다. 자비 아래 조용히 엎드려 있섬생 화영이 어쩌다 냄새나는 거린으로 전락하여 무릎을 꿇고 애처롭게 적선을 구하게 되었는지 도무지 믿을 수 없는 끔찍하고 무척이나 처참한 현실이었습니다. 자비 아래 죽을 받기 위해 떨리는 손을 내밀던 화영 역시 고개를 들어 자신에게 죽을 나누어주는 자애로운 안방마님을 쳐다보았고 순간 그녀의 두 눈은 거대한 충격으로 찢어질 듯 크게 커졌습니다. 자비 아래 기품 있는 당의를 입고 자신을 내려다보는 저 고귀한 여인의 뺨에는 어릴 적 자신이 흉측하다며 끔찍하게 조롱했던 바로 그 거친 흉터가 아주 뚜렷하게 선명했습니다. 자비 아래 산골 쥐구멍으로 쫓아냈다고 믿었던 언니가 이 고을을 다스리는 권력자의 부인이 되어 자신을 묵묵히 내려다보고 있다는 놀라운 사실에 화영은 경악하며 그만 돌처럼 굳어버렸습니다. 자비 아래 자신이 수진에게 저질렀던 잔인한 악행과 모진 구박들이 주마등처럼 머릿속을 스쳐 지나가며 화영의 심장은 극도의 공포와 수치심으로 당장이라도 터질 듯 거칠고 요란하게 쿵쾅거렸습니다. 자비 아래 조용히 엎드려 있었습니다. 가뜩이나 비참한 자신의 목숨을 빼앗거나 혹독한 매질로 과거의 원한을 무섭게 복수할 것이라는 끔찍한 생각에 사로잡혀 온몸이 사시나무처럼 덜덜 떨려왔습니다. 자비 아래 극심한 부끄러움과 위협을 동시에 느낀 화영은 쥐고 있던 사발마저 팽개친 채 비명을 지르며 눈보라가 몰아치는 캄캄한 거리 밖으로 미친 듯이 도망치려 황급히 훌쩍 일어섰습니다. 자비 아래 하지만 화영이 두 걸음도 떼기 전에 수진의 다급한 목소리가 거센 바람을 뚫고 앞마당에 크게 울려 퍼지며 도망치려는 그녀의 발걸음을 꼼짝 못하게 단단히 붙잡았습니다. 자비 아래 여봐라 저기 도망가는 저 여인을 다치지 않게 조심스럽게 붙잡아 따뜻한 내실로 안전하게 모시도록 하라 하며 수지는 곁에 있던 하인들에게 아주 단호한 목소리로 신속하게 지시를 내렸습니다. 자비 아래
하인들은 달려가 눈길에 엎어진 화영을 붙잡아 일으켰고 화영은 죽게 생겼다며 제발 살려달라고 발버둥치며 바닥에 엎드려 서럽고 처절하게 대성통곡을 소리내어 시작했습니다. 자비야. 화영은 하인들의 손에 이끌려 온기가 가득 찬 아늑한 내실로 옮겨졌고 밖의 추위와는 다른 포근한 공기가 그녀의 얼어붙은 몸을 따뜻하게 부드럽게 감싸 안았습니다. 자비 아래 조용히 엎드려 있었습니다. 수진의 인기척을 느끼고 언니 제가 지은 죄악들이 크오니 부디 목숨만은 제발 살려달라며 눈물을 흘리며 몹시 비참하게 애원하며 싹싹 빌었습니다. 자비 아래 조용히 엎드려 있었습니다. 그녀는 두 눈을 질끈 감고 고통의 순간을 극도의 공포 속에서 숨을 죽이며 덜덜 떨리는 마음으로 기다리며 엎드려 있었습니다. 자비 아래 화영의 등 뒤로 날아온 것은 차가운 채찍질이나 분노의 호통이 아니라 얼음장처럼 차가워진 그녀의 거친 손을 부드럽게 감싸쥐는 아주 따뜻하고 자애로운 온기뿐이었습니다. 자비 아래 수용이 엎드린 동생 곁으로 다가가 치맛자락이 더럽혀지는 것도 아랑곳하지 않고 화영의 헝클어진 머리카락을 아주 다정하고 부드러운 손길로 조용히 쓸어 넘겨주며 꽉 안아주었습니다. 자비 아래 엄동설 안에 여리고 고왔던 몸으로 얼마나 춥고 배가 공하지 말고 편히 안심하거라 하며 수진의 눈에서는 원망을 녹여버리는 뜨거운 눈물이 하염없이 주르륵 흘러내렸습니다. 자비 아래 다정한 목소리에 화영은 고개를 들어 언니를 바라보았고 흉터 넘어 빛나는 수진의 눈동자 속에는 분노나 복수심이 전혀 없다는 것을 완벽히 가슴 깊이 똑똑히 깨달았습니다. 자비다. 오직 혈육에 대한 연민과 운명에 짓밟힌 동생을 불쌍히 여기는 위대한 자비심만이 수진의 따뜻한 눈빛 속에서 아주 찬란하고 눈부시게 반짝거리고 깊이 맴돌고 있었습니다. 자비 아래 복수 대신 용서를 선택하고 사랑을 베푼 숭고한 영혼 앞에서 화영은 자신이 쫓았던 욕망들이 얼마나 부질없고 추악한 것인지 뼈저리게 깨닫고 목 놓아 통곡하기 시작했습니다. 자비다. 따뜻한 내실 방바닥에 엎드린 채 오열하는 화영의 구분 등 위로 수진의 부드럽고 따스한 손길이 한참 동안 조용히 내려앉았습니다. 자비 아래 화영아 내가 지은 과거의 어리석은 잘못들은 이미 이 혹독한 겨울바람 속에 모두 날려보냈으니 이제는 제발 더 이상 두려워하지 말거라 하며 수진은 동생을 다정하게 다독였습니다. 자비 아래 겉을 감싸는 화려한 비단옷이나 웅장한 꽃가마가 결코 사람의 진정한 가치와 품격을 결정하는 것이 아니라는 깊은 진리를 수진은 아주 부드러운 목소리로 화영의 마음속에 천천히 심어주었습니다. 자비 아래 조용히 엎드려 있었습니다. 탕에 따뜻한 목욕물을 가득 준비하게 하고 자신이 평소 아끼던 깨끗하고 포근한 무명옷 한 벌을 정성껏 내어주었습니다. 자비 아래 떡물이 흐르던 화영의 뺨이 맑은 물에 씻겨 본래의 고운 이목구비를 서서히 되찾았지만 그녀의 눈동자에는 과거의 오만한 교만함 대신 깊은 참회의 맑은 눈물만이 가득 맺혀 있었습니다. 자비 아래 단정한 옷으로 갈아입고 조심스럽게 걸어 나온 화영은 언니의 넓고 깊은 자비심에 또다시 무너져 내리며 수진의 발치에 무릎을 꿇고 진심으로 용서를 구하며 흐느꼈습니다. 자비 아래 언니 제가 그동안 눈이 멀어 세상의 헛된 욕망만 잣다가 결국 짐승보다 못한 비참한 신세로 전락하고 말았습니다 하며 화영은 가슴을 치며 뼈저리게 후회했습니다. 자비 아래 수진은 동생의 두 손을 꽉 쥐며 인간은 누구나 거센 풍파에 흔들리며 어리석은 실수를 저지르기 마련이니 이제부터라도 선한 마음으로 새롭게 살아가면 된다고 굳게 위로했습니다. 자비 아래 핏줄을 향한 거룩한 용서는 얼어붙었던 화영의 영혼을 비로소 따뜻하게 녹이며 그녀가 온전한 사람으로 다시 태어날 수 있는 아주 소중한 기회를 기꺼이 베풀어 주었습니다. 자비 아래 그날 이후 화영은 관아의 화려한 안채에 머무는 대신 수진이 배틀을 짜는 소박한 별채로 거처를 옮겨 언니의 고단한 일손을 조용히 돕기 시작했습니다. 자비 아래 그녀는 자신이 한때 그토록 경멸했던 길쌈과 바느질을 수진 곁에서 묵묵히 배우며 가난한 백성들에게 나누어 줄 튼튼한 무명옷을 짓는 일에 온 정성을 다해 매진했습니다. 자비 아래 조연옷 대신 거친 무명치마를 입고 물레를 잡는 화영의 구분 등에는 과거의 헛된 허영심은 온데간데 없이 사라지고 진정한 평화와 깊은 겸손함만이 묵묵히 자리 잡았습니다. 자비 아래 밤이 깊어 차가운 달빛이 창문을 넘어올 때면 자매는 호롱불 아래 마주 앉아 시를 엮으며 지난날의 아픈 상처들을 진솔한 대화로 서서히 치유해 나갔습니다. 자비다. 형님 제가 짠이 작은 저고리 주위에 떠는 어느 불쌍한 아이의 몸을 따뜻하게 감싸줄 수 있다면 그것만으로도 제 삶은 이제 충분히 행복합니다 하고 화영은 맑게 미소 지었습니다. 자비 아래 동생의 진실한 변화를 지켜보는 수진의 마음은 봄눈이 녹아내리듯 벅찬 기쁨으로 가득 찼고 두 사람의 깊은 우애는 거친 세상을 견뎌낼 가장 튼튼한 방패가 되었습니다. 자비 아래 조용히 엎드려 있었습니다. 헛된 야망을 품었던 조씨 부인의 말년은 자신이 뿌린 무서운 업보를 그대로 거두며
무척이나 처참하고 쓸쓸하게 흘러가고 있었습니다. 자비다. 빈털터리가 되어 길거리로 쫓겨난 그녀는 한양 도성 밖의 가장 후미지고 인적조차 드문 황량한 산기천에 버려진 낡고 쓰러져가는 초가집에 간신히 몸을 숨기고 살았습니다. 자비 아래 그곳은 놀랍게도 과거 그녀가 수진을 모질게 구박하며 억지로 쫓아냈던 이씨 선비의 그 춥고 비참했던 산골짜기 오두막집과 너무나도 똑같이 생긴 아주 비참한 공간이었습니다. 자비 아래 구멍난 문풍지 사이로 매서운 겨울바람이 칼날처럼 파고들 때면 조씨 부인은 얇은 낡은 이불 하나를 뒤집어 쓴 채 오들오들 떨며 지독한 추위를 견뎌야만 했습니다. 자비 아래 쥐구멍 같은 곳에서 평생 쥐 죽은 듯 처박혀 살아라 하며 수진을 저주했던 자신의 잔인한 폭언이 완벽하게 부메랑이 되어 그녀의 늙고 지친 몸을 끔찍하게 옥죄고 있었던 것입니다. 자비 아래 얼음장같이 차가운 방바닥에서 고통스러운 신음을 내뱉을 때마다 부인은 지난날 수진이 홀로 견뎠을 그 깊은 서러움과 외로움을 마침내 뼈저리게 아주 깊이 깨달았습니다. 자비 아래 조씨 부인은 화영이 언니의 넓은 품에 안겨 새 삶을 찾았다는 훈훈한 소문을 바람결에 우연히 전해 듣고는 한참 동안 마당에 주저앉아 하염없이 오열했습니다. 자비다. 하지만 그녀는 수진에게 저지른 잔인한 악행들이 너무나 부끄럽고 수치스러워 차마 딸들을 찾아가 자신의 비참한 모습을 보여주며 뻔뻔하게 용서를 빌 엄두조차 도저히 내지 못했습니다. 자비다. 스스로 지은 죄악의 감옥에 갇힌 조씨 부인은 결국 고독하고 쓸쓸한 초가집에서 후회의 쓴눈물을 매일같이 흘리며 자신의 어두운 생의 마지막을 비참하게 쓸쓸히 맞이했습니다. 자비 아래 조인 겨울이 지나가고 마침내 고을에도 눈부신 봄 햇살이 찬란하게 쏟아지며 얼어붙었던 땅과 강물이 경쾌한 소리를 내며 녹아 흐르는 희망찬 새로운 계절이 찾아왔습니다. 자비 아래 사또 이씨 선비의 지혜롭고 청렴한 통치 덕분에 백성들을 괴롭히던 무거운 세금과 부당한 수탈은 완전히 사라졌고 시장은 다시 활기를 띠며 평화로운 일상을 훌륭하게 되찾았습니다. 자비 아래 억울한 감옥살이를 하던 무고한 뱃사공들은 가족의 따뜻한 품으로 돌아왔고 들판에는 농부들의 경쾌하고 흥겨운 노랫소리가 맑은 봄하늘 위로 아주 기운차게 멀리 울려 퍼졌습니다. 자비 아래 조용히 엎드려 있었습니다. 수진과 화영이 함께 이끄는 부지런한 길쌈 노역이 훌륭한 활기를 띠며 동네 부녀자들의 웃음꽃을 매일같이 아주 눈부시게 피워냈습니다. 자습니다. 수진이 십장생을 아름답게 수놓았던 그 신들린 예술적 솜씨는 이제 고을의 가난한 처녀들에게 아낌없이 전수되었고 그녀들이 만든 훌륭한 비단과 명주는 널리 팔려나갔습니다. 자비 아래 조용히 엎드려 있었음이는 단순한 적선을 넘어 백성들 스스로 가난을 극복하고 튼튼하게 자립할 수 있는 강력하고 훌륭한 희망의 뿌리를 아주 깊이 단단히 내려주었습니다. 자비다. 수진과 화영의 길쌈 노역방은 나날이 크게 번창하여 이제는 인근 고을에서 가장 크고 훌륭한 직물 공방으로 자리 잡으며 수많은 백성들의 배고픔을 확실하게 구제했습니다. 자비 아래 자매가 힘을 합쳐 만들어낸 최상급의 명주와 비단은 한양의 까다로운 귀족들 사이에서도 그 뛰어난 품질과 아름다운 문양으로 큰 찬사를 받으며 불티나게 아주 비싸게 팔려나갔습니다. 자비 아래 조용히 엎드려 있었습니다. 단 한 푼도 사사로이 쓰이지 않고 모두 고을의 낡은 다리를 고치고 굶주린 빈민들을 따뜻하게 먹여 살리는 훌륭한 공기금으로 쓰였습니다. 자비다. 과거 최씨 상단이 폭력과 거짓으로 백성들을 쥐어짜며 쌓아 올렸던 무너진 상권의 빈자리를 이제는 정직과 헌신으로 무장한 두 자매의 거룩한 공방이 완벽하게 대체했습니다. 자비 아래 사람들은 물건을 사고 팔 때마다 수진 마님의 은혜와 화영아 씨의 훌륭한 솜씨를 입에 침이 마르도록 칭찬하며 관아를 향해 진심 어린 깊은 감사의 절을 올렸습니다. 자비 아래 진정한 부유함이란 재물을 창고에 썩혀두는 것이 아니라 목마른 자에게 맑은 물을 나누어 주듯 세상의 어두운 곳으로 갸그님없이 흘려보내는 거룩한 나눔의 실천임을 그들은 똑똑히 증명했습니다. 자비 아래 조멀 사람들은 이제 더 이상 수진의 뺨에 선명하게 남아있는 커다란 흉터를 불길한 징조나 끔찍한 결함으로 생각하지 않고 오히려 자비의 상징으로 존경했습니다. 자비 아래 어느 따뜻한 오후 동네 꼬마들이 관아 담장 밖에서 마님 그 흉터는 하늘에서 내려온 천사의 아름다운 징표 같습니다 하며 해맑게 웃으며 큰 소리로 외쳤습니다. 자비 아래 수진은 아이들의 순수한 외침에 맑은 웃음을 터뜨렸고 그녀의 얼굴에 번진 환한 미소는 그 어떤 화려한 비단이나 보석보다도 훨씬 더 고귀하고 눈부시게 세상을 빛내주었습니다. 자비 아래 화영 역시 과거에 교만했던 아가씨의 허물을 완전히 벗어던지고 고을에서 가장 부지런하고 마음씨 따뜻한 훌륭한 길쌈 장인으로 널리 인정받으며 새로운 존경을 받았습니다. 자비 아래 정성껏 짠 튼튼한 무명포는 언제나 바람을 잘 막아주었고 그 속에는 뼈아픈 반성을 통해 얻은 타인을 향한 깊고 진실한 사랑이 가득 담겨 있었습니다. 자비 아래
겉모습만 번지르르 했던 과거의 거짓된 영광을 잃은 대신 그녀는 땀 흘려 일하는 기쁨과 진정한 자아를 발견하며 비로소 꽉 찬 내면의 풍요로움을 단단히 얻게 되었습니다. 자비 아래 관아의 사또이씨 섬지육샤 아내의 훌륭한 내조에 힘입어 밤낮으로 억울한 사연을 공정하게 판결하며 고을을 세상에서 가장 살기 좋은 평화로운 곳으로 만들었습니다. 자비 아래 조용히 엎드려 있을 토우들을 엄벌에 처하고 부당하게 노비가 된 억울한 자들의 신분을 본래의 양인으로 훌륭히 복권시켜주며 진정한 정의가 무엇인지 아주 맑게 보여주었습니다. 자비 아래 조용히 어선비였던 그가 이제는 백성들의 든든한 아버지로 우뚝 서서 낡은 붓 하나로 세상을 찬란하게 바꾸는 훌륭하고 위대한 목민관의 표본이 된 것입니다. 자비 아래 가을이 깊어가고 황금빛 들판이 끝없이 펼쳐지던 어느 날 수진의 가정에는 또 하나의 경이롭고 거룩한 커다란 축복이 조용히 찾아와 온 관아를 기쁨으로 채웠습니다. 자비 아래 수진의 품에 안겨 세상에 태어난 아주 작고 건강한 사내아이는 부부의 굳건한 사랑과 험난한 고난을 훌륭히 이겨낸 위대한 승리의 찬란한 결실과도 같았습니다. 자비 아래 조용히 엎드려 있었습니다. 내 아들아, 너는 부디 내 어미의 훌륭하고 태산 같은 인내심과 바다 같은 자비심을 깊이 본받으려하며 아기를 안았습니다. 자비 아래 화영은 자신이 직접 밤낮으로 정성껏 수놓은 화사하고 따뜻한 베넷 저고리를 갓난아이에게 조심스럽게 하며 감격의 맑은 눈물을 소리 없이 주르륵 끝없이 흘렸습니다. 자비 아래 조카의 작고 따뜻한 손이 화영의 거칠어진 손가락을 꽉 쥐었을 때 그녀는 비로소 과거에 끔찍했던 죄책감에서 완전히 벗어나 완전한 구원을 얻은 듯한 평화를 느꼈습니다. 자비 아래 가족이라는 튼튼하고 따뜻한 울타리 안에서 그들은 서로의 깊은 상처를 빈틈없이 보듬고 끌어안으며 세상 그 무엇도 부럽지 않은 가장 완벽하고 충만한 행복을 조용히 완성해 나갔습니다. 자비다. 어느덧 수진의 아들이 무럭무럭 자라나 글을 읽고 세상을 배울 나이가 되자 수진은 아이를 무릎에 앉히고 낡고 거친 옛 배틀을 가리키며 조용히 가르침을 주었습니다. 자비다. 아들아, 내 아버지가 백성을 다스리는 훌륭한 관복을 입고 계시지만 우리 집안의 진짜 기둥은 저 낡은 배틀에서 흘린 수많은 정직한 땀방울과 굳건한 인내란다 하고 말했습니다. 자비 아래 아이는 어머니의 흉터난 뺨을 부드럽게 매만지며 저도 어머니처럼 겉모습에 속지 않고 사람의 깊은 진심을 볼 줄 아는 지혜로운 대장부가 되겠다고 씩씩하게 대답했습니다. 자비 아래 세월의 거센 풍파 속에서도 수진의 맑은 마음과 이시선비의 고든 절개는 전혀 변하지 않았고 그들의 훌륭한 이야기는 시대를 넘어 깊은 감동을 남기기 시작했습니다. 자비 아래 눈보라가 치는 캄캄한 밤낡은 가마에 실려 쫓겨나던 흉터난 여인의 끔찍했던 슬픔은 이제 수백만 백성의 가슴을 따뜻하게 데우는 아주 거대한 화로가 되었습니다. 자비 아래 고난을 원망하는 대신 사랑으로 품어안은 위대한 용기가 결국 자신의 운명뿐만 아니라 무너져가던 한 고을 전체를 눈부시게 완벽히 구원하는 놀라운 기적을 이뤄냈습니다. 자비 아래 조용히 엎드려 다가오면아 마당에는 고을 백성들이 자발적으로 정성껏 가져온 싱시한 핵곡식과 맑은 술이 산더미처럼 쌓여 한바탕 흥겹고 거대한 마을 축제가 아주 성대하게 열렸습니다. 자비다. 수진과 화영은 화려한 비단 옷을 사양하고 백성들이 지어준 소박한 무명옷을 즐겨 입으며 마당 한가운데서 사람들과 다 함께 손을 잡고 강강술래를 신나게 훌쩍 뛰며 돌았습니다. 자비 아래 신분과 빈부의 무거운 격차를 모두 내려놓고 하나 되어 웃고 춤추는 그들의 평화로운 모습은 마치 하늘의 평화로운 신선세계가 땅으로 고스란히 내려온 듯했습니다. 자비 아래 비록 화영의 얼굴에 생겼던 깊은 주름과 수진의 뺨에 남은 오랜 흉터는 세월의 흐름 속에 더욱 짙어졌지만 그들의 내면에서 뿜어져 나오는 향기는 진동했습니다. 자비 아래 모진 비바람을 견디고 마침내 영롱한 빛을 발하는 진주처럼 두 자매의 험난했던 인생형 거짓된 허영을 깨부수고 진정한 사랑의 가치를 훌륭하게 세상에 증명했습니다. 자비 아래 조씨 부인이 던졌던 악담과 저주마저도 결국 수진이라는 거룩한 성자를 단련시키기 위해 하늘이 내린 아주 혹독하지만 훌륭한 거대한 시험에 불과했음이 마침내 백일하에 드러났습니다. 자비 아래 어느 날 한양에서 소문을 듣고 찾아온 젊은 선비가 수진에게 어찌하여 자신을 끔찍하게 짓밟았던 원수 같은 동생을 그토록 너그럽게 쉽게 용서하실 수 있었느냐고 조심스럽게 물었습니다. 자비이다. 수진은 맑은 차를 한 잔 따라주며 원한을 가슴에 품고 사는 것은 결국 내 마음속에 독사를 기르는 것과 같아 나 자신을 먼저 파멸시킨다고 부드럽게 대답했습니다. 자비 아래 조용히 엎드려 있었음이 아니다. 내 영혼을 자유롭게 풀어주기 위한 위대한 선택이며 사랑만이 혹독한 겨울을 밀어내고 찬란한 봄을 부를 수 있다고 굳게 말했습니다. 자비 아래 그 훌륭한 대답을 들은 젊은 선비는 깊은 깨달음을 얻고 눈물을 훔치며 크게 절을 올렸고 이 가르침을 붓으로 기록하여 세상에 널리 아주 훌륭하게 전파했습니다. 자비 아래
흉터난 안방마님의 이 거룩한 일화는 수많은 사람의 얼어붙은 가슴을 치유하는 명약이 되었고, 부모들은 자식들에게 겉모습이 아닌 내면의 깊은 우물을 파라고 엄격히 가르쳤습니다. 자비 아래 진짜 아름다움이란 거울에 비치는 반반한 얼굴이 아니라 칠흑 같은 어둠 속에서도 남을 위해 기꺼이 자신을 태워 빛을 내는 아주 숭고한 촛불 같은 희생이랍니다. 자비 아래 조용히 엎드려 있었습니다. 이시선비와 수지는 백성들의 열렬한 칭송 속에 아주 오랜 세월 동안 고을을 태평성대로 이끌며 지혜롭게 훌륭히 다스렸습니다. 자비 아래 조용히 엎드려 있었습니다. 굳건한 부부에는 단순히 고을의 자랑을 넘어 한양 대궐에까지 훌륭한 미담으로 전해져 임금님께서 친히 크고 깊은 포상을 넉넉히 내리시기도 했습니다. 자비 아래 가난한 초가집에서 시작된 그들의 기적 같은 삶의 이야기는 고난 앞에서도 결코 흔들리지 않는 굳건한 선의가 결국 어떻게 승리하는지를 보여주는 위대한 전설이 되었습니다. 자비 아래 여러분, 이렇게 어리석은 탐욕의 화려한 꽃가마와 핍박받는 눈물의 낡은 대나무 가마가 서로 완전히 엇갈려 떠났던 길고 긴 인생의 여정은 마침내 끝이 났습니다. 자비 아래 눈에 보이는 화려함에 눈이 멀어 타인의 상처를 짓밟는 자는 결국 차가운 눈보라 속에 홀로 버려지는 끔찍한 파멸을 혹독하게 맞이할 수밖에 없는 법이지요. 자비 아래 조용히 옆모습이 초라하고 세상의 멸시를 받을지라도 묵묵히 선한 마음을 잃지 않고 인내하는 자의 삶에는 결국 따스한 봄볕이 반드시 찬란하게 내리쬐게 마련이랍니다. 자비이다. 얼어붙은 차가운 땅을 뚫고 싹을 틔우는 강인한 들꽃처럼 수진의 얼굴에 새겨졌던 깊은 흉터는 오히려 세상을 치유하는 아주 아름답고 기적적인 훈장이 되었습니다. 자비 아래 조용히 엎드려 있었습니다. 나의 가난을 결코 원망하지 않으며 서로를 따뜻하게 보듬는 참된 마음이야말로 우리가 평생토록 굳게 간직해야 할 진짜 보석이지요. 자비 아래 조용히 엎드려 있었습니다. 수진의 따뜻한 화로 같은 깊은 사랑과 화영에 뼈저린 훌륭한 뉘우침이 조용히 스며들어 어두운 마음을 밝고 환하게 비추어 주기를 간절히 바랍니다. 자비 아래 조용히 엎드려 있었습니다. 우리네 고단한 인생살이서 때로는 이유 없는 핍박을 받고 끝없는 나락으로 떨어지는 듯한 끔찍한 절망의 순간들을 수없이 마주하게 되는 법이랍니다. 자비 아래 하지만 수진이 낡은 배틀 앞에서 묵묵히 희망의 십장생을 찬란하게 수놓았듯이 우리도 자신만의 굳건한 신념을 잃지 않는다면 반드시 영광스러운 결실의 날을 맞이할 수 있지요. 자비 아래 매운 시련의 바람이 옷깃을 매섭게 스칠 때마다 흉터를 자비로 승화시킨 그 지혜로운 여인의 맑은 미소를 여러분의 가슴속 깊은 곳에 가만히 조용히 떠올려 보십시오. 자비 아래 그리고 혹시라도 과거의 헛된 욕망에 사로잡혀 누군가의 마음에 깊은 상처를 주었던 뼈아픈 후회가 남아있다면 늦기 전에 화영처럼 엎드려 진심으로 용서를 구하십시오. 자비 아래 진실한 참회는 결코 부끄러운 굴복이 아니라 썩은 뿌리를 도려내고 새로운 생명의 싹을 틔우기 위한 가장 용기 있고 위대한 첫걸음이라는 사실을 절대로 잊지 마세요. 자비다. 우리 모두가 넉넉한 마음의 그릇을 키워나간다면 이 메마른 세상도 결국에는 따스한 봄바람이 불어오는 아주 평화롭고 향기로운 아름다운 꽃밭으로 훌륭하게 변할 것입니다. 자비다. 자, 이제 바깥의 거친 바람 소리도 한풀 꺾이고 세상의 모든 만물이 깊은 안식의 잠에 빠져드는 가장 평온하고 포근한 훌륭한 새벽의 시간이 다가왔습니다. 자비 아래 여러분이 덮고 있는 그 따뜻한 이불 속으로 제가 들려드린 이 소박하지만 묵직한 옛날 이야기가 부드러운 온기가 되어 아주 깊숙이 스며들기를 할미는 간절히 소망한답니다. 자비다. 험난하고 고된 내일의 하루가 다시 밝아오더라도 두려워하지 마시고 여러분만의 맑고 단단한 마음의 길을 씩씩하게 걸어 나가시기를 곁에서 항상 온 마음 다해 뜨겁게 응원하겠습니다.